హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏముంది దేనికి. ఈరోజు మనం చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ ని సిప్లా లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 10 టాబ్లెట్లకు గాను ₹42.50. ఒక స్ట్రిప్ లో మనకి 10 టాబ్లెట్స్ లభిస్తాయి. ఇప్పుడు మనం చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు తెలుసుకుందాం. చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ ని ప్రధానంగా జలుబు నుండి ఉపశమనం కోసం ఉపయోగిస్తారు. దీనిని ప్రధానంగా మనకి జలుబు వల్ల కలిగే లక్షణాలైన ముక్కు మూసుకుపోవడం, ముక్కు కారడం, తుమ్ములు, అదేవిధంగా కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాల నుంచి ఉపశమనం కోసం ఈ చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ ని డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తారు. అదేవిధంగా ఈ చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్ అనేది శ్లేషాన్ని, చీమిడిని మనకి పలుచుగా చేసి అది సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మనకి ఈ టాబ్లెట్ వేసుకున్న కొద్దిసేపట్లో మనకి ఈ చీమిడంతా కూడా బయటకు వచ్చేసి మీకు సులభంగా గాలి అనేది పీల్చుకోవడానికి మరియు బయటికి రావడానికి చాలా ఫ్రీగా మీరు బ్రీత్ అనేది చేయగలరు. అదేవిధంగా ఈ చెస్ట్ అండ్ కోల్డ్ అనేది చాలా కాలం నుంచి మార్కెట్లో ఉండడం వల్ల ఇది చాలా సురక్షితమైనది మరియు ఇది చాలా ప్రభావవంతంగా పనిచేస్తుంది. అదే కాకుండా ఇది సాధారణంగా మనకి ఇది వేసుకున్న కొద్ది నిమిషాల్లోనే మనకి ఇది పనిచేయడం స్టార్ట్ చేసి మనకి ఈ జలుబు నుంచి చాలా ఉపశమనం ఇస్తుంది. అదేవిధంగా ఇది వేసుకున్న చాలా సేపటి వరకు మనకి ఇది ప్రభావవంతంగా పనిచేయడం వల్ల మీకు నిద్ర కూడా చాలా బాగా పడుతుంది. ఇప్పుడు మనం ఈ చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ యొక్క సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల మీకు సాధారణంగా వికారము, వాంతులు, తలనొప్పి, అలసట, తల తిరగడం లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించాలి. అదేవిధంగా మీరు ఆల్కహాల్ వేసుకున్నప్పుడు ఈ టాబ్లెట్ అనేది వేసుకోకూడదు. అదేవిధంగా ప్రెగ్నెన్సీ కానీ లేదంటే పాలిచ్చే స్త్రీలు తప్పనిసరిగా డాక్టర్ని సంప్రదించి డాక్టర్ సూచన మేరకు మాత్రమే వాడాలి. అదేవిధంగా ప్రెగ్నెన్సీ లేడీస్ అయితే మాత్రం తప్పనిసరిగా డాక్టర్ని కన్సల్ట్ చేసి మాత్రం వేయాలి. అదేవిధంగా డ్రైవింగ్లో ఇది వేసుకోకపోవడం చాలా మంచిది. ఎందువల్లంటే మీకు కొంత స్లీపీగా ఉంటుంది కాబట్టి బెటర్ డ్రైవింగ్ చేసేటప్పుడు ఇది వేసుకోకుండా ఉండడం చాలా మంచిది. అదేవిధంగా లివర్ మరియు కిడ్నీ డిసీజ్ ఉన్న వాళ్ళు, ప్రీవియస్గా ఏమైనా ఇష్యూస్ ఉన్న వాళ్ళు తప్పనిసరిగా డాక్టర్ని సంప్రదించి డాక్టర్ సూచన మేరకు మాత్రమే వాడాలి. ఇప్పుడు మనం ఈ టాబ్లెట్స్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులు అయితే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా వేసుకోండి. అదేవిధంగా ఈ టాబ్లెట్స్ ని కూల్ అండ్ డ్రై ప్లేస్ లో ఉంచాలి, డైరెక్ట్ సన్లైట్ లో ఉంచకూడదు. అదేవిధంగా ఈ టాబ్లెట్స్ వేసుకునే ముందు ఒక్కసారి ఎక్స్పైరీ డేట్ చూసి ఎక్స్పైరీ డేట్ లోపు ఉంటే మాత్రం వేసుకోండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం చెస్ట్ అండ్ కోల్డ్ టాబ్లెట్స్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని వీడియోస్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.